이걸 왜 이제야 알았을까요? 40년 현직 수리기사님이 알려준 꿀팁인데요. 나사 구멍이 헐거워 빠질 때는 솜을 넣고 순간 접착제로 굳혀보세요. 그 위에 나사를 박으면 돌처럼 단단히 고정됩니다. 문이 쳐져서 바닥에 긁히나요? 바닥에 사포를 깔고 문을 앞뒤로 밀면 거슬리던 소리가 사라지고 매끄럽게 움직입니다. 나무에 나사를 바로 박다 보면 쩍하고 갈라지죠. 나사를 살짝 달궈 박아보세요. 갈라짐 없이 부드럽게 들어갑니다. 마킹 테이프 삐뚤어져 속 터진 적 있죠? 바닥에 거꾸로 붙이고 솔로 쫙 밀어주면 깔끔하게 깔립니다. 케이블 정리, 지저분해서 보기 싫다면 볼펜에 돌돌 감고 열을 주면 딱 고정돼 깔끔하게 정리됩니다. 좋아요 눌러 꼭 저장해두세요.